అందరికీ జైసేవ. నేను మంగం విషంరావు, జంగుబాయి ఛానల్. ఈరోజు అంతర్జాతీయ గోండి భాషా దినోత్సవాన్ని కుమ్రంభీం జిల్లా ఆసిఫాబాద్ మండల కేంద్రంలో రాజ్గోండ్ సేవ సమితి అలాగే పంచాయతీరాజ్ సెంటర్ భవనంలో ఘనంగా జరుపుకున్నారు. ముఖ్య అతిథులుగా పేందర్ సుధాకర్, రాజ్గోండ్ సేవ సమితి ప్రధాన కార్యదర్శి వచ్చి ఈ సందర్భంగా జెండా ఆవిష్కరించారు, గోండ్వానా జెండాని. అలాగే మాట్లాడుతూ కేంద్ర రాష్ట్ర ప్రభుత్వాలు గోండి భాష అభివృద్ధికి ప్రతి ఒక్క నిధులు కేటాయించాలి. అలాగే మాతృభాషను ప్రతి ఒక్కరూ మాట్లాడాలి. ఇతర భాషలు మాట్లాడినా గోండి భాషను మరవద్దని వారు ఈ సందర్భంగా పిలుపునిచ్చారు. అలాగే ఈ కార్యక్రమంలో జిల్లా అధ్యక్షులు పర్చకి కేశవరావు, అలాగే గీతాదారి యశ్వంతరావు, ఆత్రం రఘు, డివిజన్ అధ్యక్షులు, అలాగే డివిజన్ కార్యదర్శి తుమ్రం సందీప్ కుమార్, సార్మేడి కుర్కట జ్ఞానేశ్వర్, అంగడి సార్మేడి ఆత్రం ముక్తేశ్వర్, ఉపమేడి ఆత్రం నాగరావు, అలాగే పాడిబండ సర్పంచ్ ఆత్రం దినకర్ షా, మండల ఉపమేడి భీమ్ బలర్షా, అలాగే కార్యదర్శి కనక భూమేష్, కొడప సీతారాం, కొర్పన గేడం గంగారం, అలాగే ఇతర ఆదివాసులు ఈ కార్యక్రమంలో పాల్గొన్నారు.